వందనాకు మీకు మీరందరూ సాయమినిరే. మరి మన ప్రభుత్వ యేసుక్రీస్తు మీదటే మరోసారి మరి వెనులరి లైవ్ ద్వారా మరి మీతో మరి నన్ను ఇలా ఇలా వాసి మరి దేవుని మాట మరి కెత్తనానికి దేవుడి సాయంత్రంతో దేవుని బిచ్చుక వందనాకు. మరి మీ కుటుంబం అందరూ సాయమినరే. మరి మీ ఆరోగ్యం సాయమిందే. దేవుడు మనకి చాలా సాయంత్రం మరి వినం ప్రతిరోజు మనకి ఈశ్వరు వినం మరి దేవుడికి మెచ్చుకో వందనాకు. మరి మనడు యోవాను కుశల కబురు నుంచి మనడు దేవుని మాట మన క్యాన్సర్ వినడా మరి నాడు కూడా మన క్యాన్సర్ కదా. మరి యోవాను కుశల కబురు నుంచి నాడు కూడా మనడు కొన్ని మాట క్యాన్సర్ కదా. మీ బైబిల్ మతుకు ఊడటి మన దేవుడు రాస్తు పుస్తకతే యోవాను కుశల కబురు 20వ అధ్యాయము 1 నుంచి 10 వరకు. యోవాను కుశల కబురు 20వ అధ్యాయం 1 నుంచి మరి 10 వరకు నేను చదువుతాను. ఆదివారం రోజు తెల్ల వీణ పొడుదు పెయ్దని వేలతికి ಮಗ್ದಲೆ ಮರಿಯ ವೀಸ್ಕಿನಾಗ ಅಂಜಿ ವೀಸ್ಪೆಟತೆ ಪೊರ್ರೋ ವಾಡ್ತ ಗುಮ್ಮತೆ ರಾಯಿ ತೀಸಿ ವಾಡ್ತದು ಊಡ್ತೆ ಜಪ್ಪುನೆ ಅದು ಸೀಮೋನು ಪೇದುರ್ನಾಗ ಯೇಸುಂಕಿ ಪ್ರೇಮಗ ಮತ್ತ వేరే శిశునుగా మిర్రి అంజి ప్రభుని వీసిపెట్టది నుంచి బెనులో తీసొత్తారు వారిని బిగవాడతారో మాకు తెలియంజోరే కెత్తే అస్కే పేతురు వేరే శిశుండు ఇరువురు కలి వీసిపెట్టదగ మిర్రి అత్తురు. పేతురు కన్నా వేరే శిశుండు గబగబ మిర్రి అంజి మొదటి వీసుకునాక వాసి దాని లోపటే వంగి ఊడి ಆಗ ಸಣ್ಣ ಗುಡ ಅರಿಸಿ ಮತ್ತದು ಊಡ್ತು ಗೋನಿ ಒಂದು లోపలికి దాయలే. ఆపై సీమోను పేతురు ఓని పెరికి వాసి విసిపెట్టದ లోపలికి అంజి గుడ అరిసి మత్తದು ಊಡ್ತು. ಏಸಿನಿ ಒಲ್ದಪುರ ವಾಡ್ತ ಗುಡ ಅರಿಸಿ ಮತ್ತೆ ಓನಿ తలగుడ్డ ఆ గుడని పక్కతే అయ్యోక వేరే ఉత్తి వాಡ್ತದು వండు ఊడుతూ మొదటి వీసుకునాక వత్త వేరే శిశుండు అసలు లోపలికి వాసి వంత ఊడి నమ్తో ఓడు సావిత్రి నుంచి తేయితో ఇంజి ఇంతకు మున్నే దేవుడికెత్త మాటకిని ఊరు ఇంకా అర్థం తింగిళ్ళు. ఆపయ శిశుర్కు ఊరి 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 లోను మలిసి ఎత్తారు. మరి దేవుడికి వందనాకు మరి గూడ్ర మేడ మరి నాడు మన అంశం బాధ్యతకు ఇప్పుడు యేసుక్రీస్తు మరి సావిత్రి నుంచి తేదటం. యేసుక్రీస్తు మరి దేవుడు మరి సావిత్రి నుంచి తేదటం ఇందులో అంశత్వం మనం ఓడినాడు. అత్తవారితో మనం ఓడతాడా మరి యేసుక్రీస్తు వాడిని మరి ప్రాణం ఎదటం వాడు వాడిని మరి వాడిని సావిని గురించి మనం ఓడతాడు. వాడు బాడోలి ఎత్త మనం ఓడతాడు వాడిని మిసిత్తరు. దాని తర్వాత మరి 3వ రోజు మరి శుక్రవారం రోజు మిసిత్తరు. మరి మిసిత్తపయ మరి 3వ రోజు బాత దొరికింది అనేది మన ఓడినాడు. మరి మన ఓడుకు మరి ఆదివారం రోజు తెల్ల వీణ మరి ఆ టైం అయితే మరి మగధలేని మరియా మరి బెగ్గత్తలే మరి వీసిపెట్టినాక ఇక మరి మత్తయి కుసిరికరు మా డోడ్కు ఆదివారం వియోరు మన్నంగా మగధలే నాటే మరియా ఇంకోరు మరియా మరి వీసిపెడతాಗ ఊడడానికి ಹತ್ತರು అలాగా ஒரு భారత్తరెత్తుకు మరి అస్కటి మరి యూదురికి ఓరి ఆచారం ప్రకారం బాధ్యతకు మరి ఊరు మరి 2వ రోజు 3వ రోజు అంజి ಆಗ ಮಂದನೆ వీసిపెట్టದಾಗ మంచి ఆ శవంకిని ஒரு బాధ్యతరెత్తుకు మరి అత్తరు సీస మరి సెంటు బతవరు పూసరం అంటారు అనమాట. సెంటు పూస్తారు మంచి వాసన వదనకి ఆ వీసిపెట్టకి ఆ శవత్కోరు అలా పూసనానికి అంజరు మంత్రం అనమాట. కానీ ఇక మా డోడ్కు ఈ నాటో మరి ఇరువురు అత్తరు మాటికి ఓడినాడు. మరి మున్నే మరి మగ్దలేని మరియా తర్వాత ఇంకోరు మరియా కూడా మరి ఆ గంజి ಆ ಬೀಸ್ಪೆಟ್ಟದ ಗಂಜಿ ಅವರು ಊಡನರು. మరి ఆ గూడుకు
మరి అసలు పెద్ద భూకంపం వత్తలే. తర్వాత దానిಕ ಮುನ್ನೆ ಮಾಡಿ ಓಡ್ಕು ಆ ಭೂಕಂಪ ಮುನ್ನೆ ಮಾಡಿ ಓಡ್ಕು ಭಾರತ ಇದ್ಕಾಗ ಅವ್ರ ಅತ್ತಪ್ಪಯ್ಯ ಅಂತ ಮುನ್ನಾಗ ಮತ್ತೆ ಸೈನಿರ್ಕು ಆಗ ಪಿಲಾತು ಒಂದು ಬಾತ್ ಅಂತ ಎತ್ಕು ಆಗ మందని ఆ వీసిపెట్టతే మున్నే ఆ గుహత్కి పెద్ద బండరాయి వాటిస్తూ బాధితుకు అస్కే ఓరు మరి మత పెద్ద ఊరికి ఎత్తారు బాధితుకు మరి యేసు ప్రభు మరి బతికి మన్నాకి ఎత్తాం ఈ 3 రోజు తీర్థని జోరే మరి ఓರ್ ಶಿಶುರ್ಕು ಆ ಸೇವತಿನ ಬರನ మరి తీసోతారు బేల మరి దొంగతనం దిగుతారు బేల ఆయన జరే మరి రాజముద్ర వాటేసి ఒక పెద్ద రాయిదని ఆ వీసిపెట్టదికి మరి ఆ దాటే ఆ వీసిపెట్ట మున్నే ఒక వాడతట్టుకు మాండ ఊడుతాడు ఉన్నే మరి ಈಗ వత్తపయ్య ఈ ఊడినారు కానీ ಆಗ వీసిపెట్టది పొర మరి మున్నే మందని రాయి ఈ గిల్లె ಈಗ ನಾನು ಸಾವು వీసుకిన గాంజి వీసిపెట్టది పొర వార్త గుమ్మత రాయి తీసి వాడుతుంది ఊడుతూ ఆగ రాయి ఇల్లే మరి బేన తీసి వాడతావు చాలా పెద్ద రాయి. తర్వాత ఆగ మరి ఆ రాయిది మన సైనికులకు మొత్తారు ఓరిల్లరు మరి నిజంగా ఓటుకలు చాలా పెద్ద రాయి లేదు చాలామంది కలి వాటికి ಅದು మరి జరుపుకి ಅದು జరుగుతున్నప్పుడు అచ్చ పెద్ద బరువు వత్త రాయాక ಮತ್ತೆ కానీ ఇంజరి ಒತ್ತರಗನೆಗ ಆ ರಾಯಿ ಇತ್ತದಿಲ್ಲ ಆ ಸೆವತಿನ ವಾಡ್ತಾಗ ಆ ಗೋರಿತ ಮುನ್ನೆ ఆ రాయి ఇత్తది ఆ గిల్లె అస్కే మరి పెద్ద భూకంపం వస్తే తర్వాత మరి యేసు ప్రభు దూత మరి ఆకాశం దిగి వస్తే మరి మత్తయి కూసురు కాబట్టి రాసి మన ఈ మాట అంతా ವಾಸಿ ಮೊತ್ತದಾಗ ವಾಸಿ ಬ್ಯಾರಂಜರೆ దానిపర కుద్ది ಆಗ ಮತ್ತಲ್ಲೇ మరి ಅದು మరి ఆ గుడ ಮೆರೆಸೋರು ಮತ್ತಕಲ್ಲೇ మరి ఆ నాటో ఆ దూతకు నుండి వ్యర్థ అసలు దూత ఎలాగెత్తే మీరు వ్యర్థకిరి శిలోదపుర వార్త ఏసి మీరు మెక్కనీరి ఇంచి పుణ్యమినన్ ఉండు ఇక ఇల్లో ఉండు కెత్తాటే సావితి నుంచి తేదీమిన ఉంజరే మరి దూత కెత్తే ఒక బెచ్చ మరి గొప్ప సందేశం మరి దేవునికే స్తోత్రం మరి హల్లెలూయా మరి బ్యాలెన్స్ కెత్తే గోడ్కు ఓండు కెత్తాటే సావితి నుంచి తేదీ మినో శిలోదపుర వార్త ఏసి మీరు మెక్క నీరించిన మా పుణ్యమినను కానీ ఓండు కెత్తాటే మరి సావి తేదీ మినో జరే మరి ఆ దూత ఊరికి కెత్తాటే వండిగా మరి ఊడరి మేడాడు ఆ దూత ఎలాగెత్తే మీరు జప్పునే అంజి ಒನ್ ಡೊಲ್ಲಿ ಅತ್ತರೋಡು నుంచి ತ್ಯಾತ್ತೋ ಇಂಜಿ ಒನ್ ಶಿಶುರ್కి ఇంక కెల్లాటి ఒండు మీకన్నా మున్నే గలిలేత్కి అంజునో ఆ గౌరిని ఊడితీరి ఇంజోరే మరి ఆ యొక్క దూత ఆగ మరి మగ్ధులేని మరియత్కి ఇంకొరు మరియత్కి మరి కెత్తాటుగా మండు ఉన్నాడు మరి ఓరు వెంటనే మరి వాసి ఓరు శిశుర్కి ఇంకోరు కెత్తపయ్య మరి అస్కే మరి పేతురు మరి వేరే శిశుడు ఎత్తుకు మరి యోవాను ఇది ఇరువురు కలిసి మరి ఆ యొక్క ఆ గోరిదగా ఆ వీసిపెట్టినగా అత్తట్టు మండు ఓడినాడేగా మరి పేతురు కన్నా వేరే శిష్యుడు గబగబ మిర్రి అంజి మొదటి వీసుకినగ వాసి దాని లోపల వంగి ఊడి అగ్గ సన్న గుడ అరిసి మొత్తది ఓడుతో గోని లోపలికి దాయిల్లో ఆపై సీమన్ పేతురు అని పెరికి వాసి వీసిపెట్ట లోపలికి అంజి గుడ అరిసి మొత్తది ఓడుతో మరి యోను మరి పేతురు మరి మున్నే కదలుతాగానే దానికి ఒనకని పెరికే మరి యోవాను మరి మున్నే మరి గబగబ మిర్రి అగంజు ఊడుతా పోయాక వట్టి గుడామినా కానీ మరి సేవ మాకు ఇల్లే తర్వాత పేతురు వత్త పెరికే తర్వాత ఇరువురు కూడా ఆ ఊడుతట్టు మాండిగా మరి ఊడమినాడ మరి యేసుక్రీస్తు మరి యేసుకు డొల్లి ఎత్తావు మరి శుక్రవారం రోజు మరి శనివారం అగ్గి మొత్తం తర్వాత మరి ఆదివారం రోజు ఊడుకు అది యేసుక్రీస్తుని మరి సేవ మాకు ఇల్లే ಒಂದು ಹುಲ್ಲು మరి ಡೊಲ್ಲಿ ಆ ಹುಲ್ಲು ಇತ್ತದಾಗ ಇಲ್ಲೇ ಬಾಡಿ ಇತ್ತದಾಗ ಇಲ್ಲೇ ಒಟ್ಟೆ ಗುಡಾಕಿ ಆಗಮಿನ అందుకనే వారు మరి బాగా జరుగుతుందరు కంగారు వారు వారి మరి మిర్వాసు ఊడుతట్టుగా మండిగా మరి ఊడరు మీనాడు అసకే మరి ఆ దూత కూడా మరి బతికి మందు నుండి మీరు మరి డల్తో రావటే బేలా మెక్క నీరింజోరే మరి మరి కెత్తాడు కూడా మాడు
ಮಡಿಗ మరి మరి ಲೂಕಾ ಕುಸಲಿಕ್ಕೆ ರೋಡ್ ಮಾಡಿಗ ಉಳಿತಾಡ మరి బతికి మందునని మీరు డొల్తరవట బేల మెక్క నిరింజరే ఆ యొక్క దూత ఉడికేస్తుంది. మరి యేసుక్రీస్తు మరి తేదీమినం, యేసుక్రీస్తు మరి తేదీమినం, సావిత్రి నుంచి వాడు తేదీమినం. మరి మున్నే యేసుక్రీస్తు లోకకు వాద మున్నే యేసుక్రీస్తు మరి సావిని తేదీ రాసి మొత్తటిగా. దాని తర్వాత యేసు ప్రభు ఈ లోకకు ಒತ್ತಪಯ కూడా వాడికి ఎత్తో ಬೆಳಕತ್ತೆ ಎತ್ಕು మరి ఈ మందిరతేనే మీరు మరి అచ్చిముట్నన్న మరి 3 రోజులు ನಾನು ತೇತ್ತನೆ ಎತ್ತೋ ಎತ್ಕು ನನ್ನ మరి డొల్లితను 3 రోజులు ನಾನು తేత్తನೆ ಜೊರೆ ఉండగా ఆ మత పెద్దంతో వానికి ఎత్తడికి ಮಾಡಿ ಬಿಡ್ತಾడు. తర్వాత మరి యోహాను కుశల కబురు మరి 20 యోహాను కుశల కబురు 11వ అధ్యాయం 25వ వచనం ఉడుకు మరి నన్నే మరి సావిత్రి నుంచి మరి తేదీస్తున్న నన్నే ఏం దొరికేతో మరి నా అప్పుడు నమ్మకం తాసుకు మరి బెస్కెట్కి బతికి తిరిగి దొరికేతో అగ్గ మరి ఆ రోజు కూడా మరి లాజర్ని తేత్త దేవుడు అదే ఒక రుజువు అనమాట. న్యాండు కూడా అదే దేవుడు మరి నన్నే మరి సావిత్రి నుంచి తేసిన నన్నే దొరికెత్త దేవుడు నాడు మరి తేదీమిను కూడా దేవునికి వెచ్చుకు వందనాలు. మరి ఇంతవరకు కూడా డోత్తరు బేనో కూడా ఒక తేదీలు ఈ లోకతే మరి ప్రతి ఒక్కరు పుడుతో తర్వాత చాలామంది డొల్లి అందినారు ఒక సమాధి అన్ని మూసి వాటిమంతా కానీ యేసు ప్రభుని సమాధి, యేసు క్రీస్తుని సమాధి మరి బెస్కరికి తెరిసికేమింది. ఇంజే కూడా మరి యెరూషలేం ప్రాంతాతి మిరాత్కు అగ యేసు ప్రభుని ఆ యొక్క సమాధి ఓని వార్త సమాధి మరి ఖాళీ సమాధిగా మిందద్దు అగ మరి బేన కూడా ఇల్లు ఒకవేళ బేన వార్త సమాధిని మన డేవి ఓడుకు దాటి మనకి మరి ఎముక బద్ద మనం దొరికితా కానీ మరి యేసు ప్రభుని వార్త సమాధే మరి బేన కూడా ఇల్లు అది ఖాళీ మింది. ఇదికు యేసు ప్రభు మరి తేదీమినం, యేసు ప్రభు మరి తేదీమినం. అందుకనే మరి ఆ సమాధితో ఉండి ఇల్లు మరి వాడు మరి డొల్లి ఎత్తో ఆ సావిని వాడు జయిసి వాడు తేదీమినం వాడు నీశంక నాశంక వాడు ఆ శిలదుపుర డొల్లి ఎత్తో కానీ ఆ సావిని కూడా వాడు జయించి వాడు కెత్తడిగే వాడు జయిసి వాడు మరి తేదీ మత్తడికి మండిగా మరి ఊడలు మిరాడ ఏసిని ఒల్దపుర వార్త గుడ అరిసి మత్త కొని తలగుడ్డ ఆ గుడని పక్క తెయ్యక వేరే ఉత్తి వార్తది ఓండు ఉడ్తో మొదటి వీసుకనగ వత్త వేరే శిశుండు అసలు లోపలికి వాసి ఇవంత ఊడి నంతో వాడు సావతెంచి తేదీతో ఇంజి ఇంతకు మున్నే దేవునికి అత్త మాటంకి ఊరు ఇంకా అర్థం తుంగిల్లోరు. మరి శిశువు కూడా వత్త శిశువుని కూడా నమ్ముతున్నాలే మరి యేసుక్రీస్తు వాడికి ఎత్తడిగా తేత్తో నమ్ముతూ కానీ మరి దేవుడి మాట ಕೆತ್ತ ಮಾಟಕಿನಿ ಇದಕ್ಕೂ మరి పాత నిబంధనంత మున్నే రాసి మొత్తట్టుగా మరి జరగతి ఎత్తదు ఊరు ఇంకా అర్థం తుంగిలరని మరి వాదన వచ్చి మనం ఊడితాడా మరి యేసు ప్రభు ఊరికి బేల అర్థం చెప్తా మనం ఊడితాడా మరి మరి బెచ్చో గొప్ప సందేశం బెస్కత్కు దూత వండి గిల్లో తేదీ మీద కెత్తపై వెంటనే మరి మగ్ధలేని మరియా ఇంకొక మరియా ఓ రంజి మరి శిశువుకి కెత్తరు బేలంజరు యేసు ప్రభు తేదీ మినం మరి యేసు ప్రభు ಆಗ ಇಲ್ಲೋ ಎಂಜೋರೆ ಓ ರಂಜಿ మరి శిశువుకి కెత్తరు మండి ఊడరు వినండి మరి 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 నాటో ఒక మత్త మరి నాటోకిని కూడా దేవుడు వాడుకుంటావు ఓని మాటకి ఎత్తనంకి మరి కుశల కబురికి ఎత్తనంకి దేవుడు మరి నాటును వాడుకుంటావు ఒకటి మరి శిలోదపుర వార్త మరి యేసు ప్రభు తర్వాత అదే యేసు ప్రభు మరి వాని సమర్థంతపయ ఆ సమయంతో ఉండి ఇల్లు ఎంజోరే మరి వాడి తేదీ మినో ఎంజోరే ఆ నాటకు అంజి శిశురు కింద వరకు ఎత్తటి మండి ఊడరు మీద తర్వాత మరి వాదన వారం మండి ఊడుకు మరి ಬೇನು ಕೂಡ ವ್ಯಾಳಕತ್ತ ಎತ್ತು ಮಾಡು మరి ఊడితಡ మరి యేసు క్రీస్తు మరి తేదీ మినం వాడు మరి సావిని జయిసి వాడు తేదీ మినం వాడికి ఎత్తాడిగే వాడికి ఎత్తో నన్న మరి నీశాంక
మీ అందరి శాంక నన్న ఆ శిలదపురన్న నా ప్రాణతని ఈతాను, నన్ను డొల్లిదేతాను, నన్ను బలి అర్పిస్తాను, వాళ్ళకే నన్ను 3వ రోజు నన్ను గిరుడు తేయిస్తాను నన్ను జరే మరి యేసు ప్రభుకి ఎత్తాం. ఒకవేళ యేసు ప్రభు గిరుడు తేదుల్లుపోతే మరి నీకు నాకు నమ్మకం ఇస్తుంది, మరి బాత ఇల్లే, మరి మనకు రుజువు ఇస్తుంది బాత ఇల్లే. వాడు తేదీమిన కాబట్టి మనకు కూడా రుజువు బాధ్యతకు మరి నిమ్మనన్న కూడా ఒక రోజు తేదీతాడు, నిమ్మనన్న కూడా ఒక రోజు మరి డొల్లి ఎత్తపయ మరి తేదీతాడు. మరి యేసుక్రీస్తు మరి బేలత్కు సావిని జయిస్తాడో వాళ్ళకే ఒక నమ్త విశ్వాసులకు కూడా ఒక రోజు సావిని జయిసేవారు, మరి ఊరు కూడా ఆ సావు నుంచి సావిని జయిసేవారు మరి తేదీతారు. యేసుక్రీస్తు నగమంతారు మరి బెస్కెట్కి మందని ఆ బతికినవారు మరి ఏదితారు. మరి పౌలు రాస్తా మరి 1 కొరింథీ ఆ పత్రిక మా నోటుకు పౌలు ఇలా రాసితో మరి 15వ అధ్యాయం మరి 12 నుంచి మీరు ఊడొచ్చు. క్రీస్తు సావి నుంచి త్యాగతో ఇంచి మమ్మ బోధిస్తున్నాం. అలా మన్నంగా మీ ఎవటి కొంతమంది డొల్లి ఎత్తోరు మళ్ళా తేదటం ఇల్లే ఇంచి కెత్తటం బేలా డొల్లి ఎత్తోరు గిరుడు తేదాల కొండ మతుకు క్రీస్తు కూడా సావిత్రి నుంచి తేదీల్లో వాటే క్రీస్తు తేదీల్లో ఎత్తుకు మమ్మ కెత్తని బోధ కూడా వట్టిదే, మీ నమ్మకం కూడా వట్టిదే. ఇంకా డొల్లి ఎత్తరు గిరుడు తేదకుండా మతుకు దేవుడు తేవ క్రీస్తుని వాడు తేత్తోయించి మమ్మ సాక్ష్యం కెత్తటం దూరింపిన దేవుడి శాంక మమ్మ అబద్ధం కెత్తారు అవుతాం కదా. డొల్లి ఎత్తరు గిరుడు తేదకుండా మతుకు క్రీస్తు కూడా సాగించిన తేదీల్లో మరి క్రీస్తు త్యాగాలకుండా మతుకు మీ నమ్మకం వట్టిదే, మీరు ఇంకా పాపతే మంతీరు. మరి పౌలు చాలా చాలా విషయాలు రాసి మనం ఒకవేళ మరి యేసు ప్రభు మరి తేదీలో కెత్తకు మరి మమ్మ కెత్తని బోధ మరి వట్టిదే కదా, తేత్త కాబట్టే మరి బోధిస్తున్నాం. మరి చాలామంది మరి కొంతమంది మరి మత పెద్దమంటారు మరి సద్దుకయ్యలు జరే మరి సద్దుకయ్యలు అనమాట ఊరు మరి డొల్లి ఎత్తరు త్యాదోరు ఇంజరే ఊరు నమ్మకం, డొల్లి ఎత్తరు ఇంకా బెస్కరికి త్యాదోరు ఇంజరే ஒரு నమ్మకం అనమాట. ఇంకా డొల్లి ఎత్తారు ఇంకా ఇంకా ఊరు అలా మందటమే మరి డొల్లి అంచి మందటమే కానీ ఊరు మరి త్యాదోరింజరు ఒక నమ్మకం మీద కానీ యేసు ప్రభు వాడు ఆ సావిని జయిసి వాడు తోపిస్తూ బేలైతుకు మరి మన డొల్తపై కూడా డొల్త తర్వాత కూడా ఇంకొక కొత్త జీవితం ఎందించారు. మన సావిన తర్వాత కూడా మరి బెస్కడికి మందని బతుకు ఇంకొకటి మెందించారు యేసు ప్రభు. మరి నీకు నాకు మనందరికి మరి తోత్తాం వాడు నిజంగా ఆ సావిని జయిసి వాడు తోత్తాం. అందుకని ఎలాగొచ్చిన పౌలిగా క్రీస్తు మరి తేదీలు ఎత్తుకు మమ్మల్ని కెత్తన బోధ కూడా వట్టిదే, మీ నమ్మకం కూడా వట్టిదే. ఒకవేళ యేసుక్రీస్తు వాడు సాగు నుంచి తేదీల్లో ఎంజరే ఒకవేళ మీరు అనుకుంటారు మతుకు మమ్మ తుంగన బోధ కూడా వట్టిదే ఎంజరే మరి పౌలుకి వచ్చను నిజమే. ఒకవేళ యేసుక్రీస్తు డొల్లి అని వాడు తేదుకుపోతే వాడు దేవుడు బేల అవుతాం. ఒకవేళ వాడు కెత్తాటిగా వాడు తేదుల్లో పోతే మరి మాకు మరి విశ్వాసతే మరి మందనూరికి విశ్వాసులకి అందరికీ మరి నమ్మకం బేల అయితే నిజంగా వర్రు. మరి అందుకనే మరి డొల్లి ఎత్తూరు గిరుడి తేదకుండా మతుకు క్రీస్తు కూడా సాగించిన తేదీల్లో క్రీస్తు తేదలకుండా మతుకు మీ నమ్మకం వట్టి దాసిదైతే మీరు ఇంక పాపతి మీనిరు. యేసుక్రీస్తు మరి పాపకింశాక ఆశీర్వద పొరవండు మరి నెత్తురు కారుస్తాం వాడు డొల్లి ఎత్తాం వాడు సమాధి తుంపుతారు. తర్వాత మూడో రోజు వాడు గిరుడి తేత్తాం వాడిని కెత్తాటిగా వాడు గిరుడి తేత్తాం. వాడిని బేన కూడా మరి దొంగతనం తుంగిలేరు, బేన శిశురు కూడా మరి ఎత్తి వదిలేరు. ఒకవేళ శిశురికి ఎత్తి వదిలేతుకు మరి ఆ వీసిపెట్టద నుంచి ఊరికొచ్చో మరి ధైర్యం పెగటది. యేసుక్రీస్తులో వాడినసి కూడా ఒక మందిలేరు, చాలా భయంగా ఒక మత్తారు. భారత్కు ఆ మందని మత పెద్ద
మరి పిలాతు ఓరెంలో శిలోపత వాడిస్తారు బేలాయించోరే. తర్వాత యేసుక్రీస్తుని ఆ విడిచిపెట్టదమనే వార్త పెద్ద మరి బండరాయి బేనోడు తీసాలో. మరి ఇవన్నీ మా డోడ్కు యేసుక్రీస్తు వాడికి ఎత్తటికి వాడు నిజంగా తేద్దు. ఒక పెద్ద భూకంపం వస్తే మరి ఆ మంద రాయి మొత్తం ఆ రాయి దానికద్దే మరి వైద్యం ఎత్తే యేసు ప్రభు కూడా ఓనికి చాలా గుడాబాత ఉత్తరు కానీ ఆ గుడా గమ్మినా కానీ యేసు ప్రభు మరి గిరుడు మరి తేత్తటి మండిగా మరి ఊడరు మినాడు. మరి బెచ్చో గొప్ప సందేశం యేసు మనకిత్తాం వాడికి ఎత్తాడిగే వాడు గిరుడు తేది మిను బెచ్చ గొప్ప దేవుడు. మరి అలాంటి దేవుడు మరి నీ జీవితతే నీ బిస్కొని ఉడితేనే అలాంటి దేవుడు మన నీ జీవితం మినోడే ఒకళ్ళు ఇల్లుపోతే మరి నాండే ఓనిని మరి యేసుక్రీస్తు దేవుడిని నేను తెలుసుకొట్టుకు ఓడు మరి నీకు నాకు మరి బిస్కెట్కి మందన బతుకోండి మన గీతం. అందుకనే మరి యోహాను కుశల కబురు మరి 11:25 నన్నే డొల్లి అత్తోరుని తేదీసి ఊరికి పాన మీద నుండు నా పొర నమ్మకం తాసనుండు డొల్లి ఎత్కన్న బతికితో అని జరిగత్తు. మరి యేసు ప్రభేయాలే బతుకుతుండలే డొల్లి అత్తోరుని తేదీస్తుండారు ఊరికి పానం అవుతుండాలి. వాళ్ళకే మరి యేసు ప్రభు నమ్మకం తాయిస్తుండ ఉండు డొల్లి ఎత్కన్నా మరి బతికితో బిస్కెట్కి బతికితో. చాలామంది మరి యేసుక్రీస్తుని వాడు మరి సావించి గిరుడి త్యాగతో దాని గురించి కూడా చాలా మంది నమ్మకుండా మంతారు. తర్వాత రకరకాల మరి చెడు కెచ్చరు మంతారు. కానీ నిజంగా ఊడుకు మరి యేసు ప్రభుని సమాధి ఇంజరు కూడా మరి యెరూషలేము తెగ మరి ఖాళీగా మింది మరి మరి శవతిని వార్త ఆ ప్రదేశത്തെ ఆ స్థలത്തെ ఇంజడు కూడా అది ఖాళీగా మందనద్దు మన ఊడితాడు. మరి బెచ్చ గొప్ప సాక్ష్యం మిందే మరి చరిత్ర ఆధారం కూడా న్యాటికి కూడా మరి మినా చాలా ఆధారం మినా ఉడత ప్రాంతం మిందే. తర్వాత ఉన్న శిలవార్త మరి గొలుగొత్తిందని ఆ కొండ ఆ ప్రాంతం మిందే మరి చాలా ఇంజడికి చాలా నాకు కూడా గమ్మిన మరి ఇస్రాయేల్ దేశత్కి ఒకవేళ మీరు మరి యూట్యూబ్ని కూడా ఊడొచ్చు. అలా మరి యేసుక్రీస్తు మరి ఈ లోకతే 2000 సంవత్సరాల క్రితం వాడు వాసి వాడికి ఎత్తడిగే వాడు సేవతింగి ఆ శిలోది పొర నెత్తురు కార్సి ఉండు మరి అందరిని పాపకి గురించి వాడు నెత్తురు కార్సి ఉండు నిమ్మనన్న మన డొలిదైన ఆ జాగ్రత్త ఉండు డొలియంచి మరి నన్ను నీతిమంతుడికిన వాడు తుంగి వాడు సమర్థింపుతారు. కానీ వాడు మరి గిరుడు తేత దేవుడిగా ఉండు మినం మరి దీనివల్ల మనం యేసుక్రీస్తు గిరుడు తేత కాబట్టి మరి మనకు కొత్త లాభం బత మీద ఎత్తుకు నిజంగా మరి మనకు చాలా లాభం ఉంది. ఆ లాభం బాధ్యతకు మరి నిజమత్తా దేవుడు ఓడేయించి మనకి అర్థం వస్తుంది. దాని తర్వాత మరి నీకు నాకు ఒక గొప్ప నమ్మకం ఇస్తుంది మనకి కలిగితే బాధ్యతకు మరి యేసుక్రీస్తు ఒకటి మరి నిజమా మరి బిస్కెట్కి మందన బతుకుంది అన్నది బతుకు మరి నిమ్మ కూడా ఓ రోజు డొల్లి ఎత్తపోయా ఇప్పుడు నమ్మకం తాసి మన డొల్లి ఎత్తపోయా మరి మనడు కూడా యేసుక్రీస్తుని తీస్తే గిరుడి తేద్దాడు గిరుడి మన తేద్దాడు ఇత్తది ఒక గొప్ప నమ్మకం యేసు ప్రభు మనకిత్తో ఓడు మన పాపకి నేను క్షమిస్తాం. తర్వాత ఓడు మరి ఆ పాపతిని వాడు జయిస్తావు సావిని వాడు జయిస్తావు మరి సైతాన్తిని వాడు జయిస్తావు. తర్వాత వాడు గొప్ప దేవుడుగా మరి వాడు ఆ పర్లోకి రాజేత వాడు వినో మరి నీ శంక నా శంక నీ తరపున మరి నా తరపున వాడు బాత్తంతో మరి పాపతి నుంచి నేను విడిపిస్తున్నానికి ఆ పాపతే ఆ కొయ్య తినవాడు తీసి వాటిత్తు మరి నాడు నిమ్మనన్న బాత్తం కాదు ఎత్తుకు నిమ్మనన్న మరి మన పాప ఒప్పుకుంచి ఉండే దేవుడిని జరు మనడు మన పూర నమ్మకం తాసాలు మనడు
మరి బెస్కెట్ మందని బతుకు మనడు ఏం చేస్తాడు. అలాంటి బెస్కెట్ మందని బతుకు మరి నీకు కావాలే నాడు మరి నీకు కావాలి దొరికి అనుకుంటుకు మరి యేసు ప్రభుని నేను దగ్గరికి వాసి నీ పాపని ఒప్పుకొంచి ఉండే దేవుడిని జరిగిన మా వనుపు నమ్మకం దాసుకో మరి యేసు ప్రభు నేను రచిస్తూ మరి ఓ రోజు నిమ్మన డొల్లెత్తపై కూడా మనకి మరి సావిత్తది మన కానీ మరి బెస్కెటి మందని బతుకమంతే ఆ పరలోకి రాజ్యాతి నిమ్మనన్న మరి బెస్కెటికగా మరి మంతాడు. మరి మన ఊడుకు మరి సీతాకోక సిలుక మరి బేలాత్కు మరి మొట్టమొదటి మన ఊడుకు మరి అది సీతాకోక సిలుక బేల ఇందులో బేలామంతే మరి మరి పుడియనామంతే గొంగడి పుడియనా అది మంతే. తర్వాత కొన్ని రోజుల తర్వాత ఫస్ట్ గుడ్డినామంతే, దాని తర్వాత గొంగడి పుడినామంతే, దాని తర్వాత కొన్ని రోజుల తర్వాత మరి ఆ పొరటది ఆలికమంతే ఆ తోలుబత ఒళ్ళు కానీ లోపటి నుంచి మరి సిద్ధకొక సిలక ఏంటంటే మరి బయటికి వాసి అది ఆ సిద్ధకొక సిలుక ఆసీత అనమాట. దాని ఒళ్ళు తినదు మరి వీడి సీసదు మరి సిద్ధకొక సిలుక అది ఆస్తీత అనమాట. అలాగే మరి మన ఊడుకు యేసు ప్రభు కూడా వానికి ఎత్తటిగే ఓనికి చాలా గుడబద్ద ఉత్తారు కానీ ఆ గుడ అంతా కూడా మరి గిరుడు తేదటం మరి దానిని ఆపిల్ల ఆ గుడ అంతా అగ్గేమిన కానీ యేసు ప్రభు మరి గిరుడి ఓని తేత్తావు యేసు ప్రభు గిరిడి ఓని తేత్తావు మరి నాడు మరి నీకు మరి నీ ఒకటి నా ఒకటి కూడా మరి నమ్మకం మతుకు మనడు కూడా మరి యేసు ప్రభు గిరుడు తేత్తటికి మనడు గిరుడు తేత్తాడు. ఆ రోజు ఆ గత శిశుడికి ఒకటి శిష్యుడు నమ్ముతుండలే ఆ వంత ఊడి లోపలికి వాసి వంత ఊడి నమ్ముతోంది రాసిమింది. నాడు మరి నిమ్మనన్ను నమ్మనాడే నిజంగా యేసుక్రీస్తు ఉండు నీ శంక నా శంక అసలుపురుడు నెత్తురు కాచి ఓని సమర్థంతో పోయి ఉండు గిరుడు తేత్తో నమ్మనీరే వాళ్ళకి మంచిదే దేవుని పొందనాకు. ఒకవేళ నమ్మిలిపోతే నేడే మంచి రోజు యేసుప్రభుని నమ్మనానికి ఓడే దేవుడు ఇంజోరే మనందరూ పాపకిని గురించి ఉండు నెత్తురు కాస్త దేవుడు ఓడే ఇంజోరే. తర్వాత నీరినాని ఆ సాయుధ నుంచి తర్వాత ఆ పాప ఊబి నుంచి మరి సైతాన్ నుంచి మన మరి తప్పుకి నుంచి నరకత నుంచి ఉండు విడిపిస్తాను ఇంక ఉండు ఆ శిలువ పొరవుండు నిద్ర కారుస్తావు. తర్వాత ఉండు మరి గిరిడు తేత్త దేవుడిగా ఉండు మీను మరి బెచ్చో గొప్ప మరి సందేశం మనకెత్తో కుశల కబురు మనకు రోత్తో యేసు బాధ్యతకు ఓడు గిరుడి ఓడు తేదీ మినం సావిత్రి నుంచి ఏసు గురించి తేదీ మినం ఓడు సమాధిల్లో ఇంజోరే దూత బెస్కత్కెత్తో అదే కుశల కబుట్టిని ఒక మంది నాటో వారు మరి పేయిస్తారు తీస్తారు నాటింక వా శిశురికి అందరికి ఎత్తారు. తర్వాత శిశురు కూడా మరి ఆ గంజి ఊడతటి మాడు మరి ఊడనాడు బెచ్చో మరి గొప్ప దేవుడు వాడు. మరి అలాంటి దేవుడు మరి మన హృదయతే మరి మన జీవితాన్ని మతుకు బెచ్చో సంతోషం బరితుకు ఓ రోజు నిమ్మనన్న కూడా తేయిస్తాడు. మరి డొల్లెత్తపై కూడా నిమ్మనన్న మరి తేయిస్తాడు. మన ఒళ్ళు మరి ఈ మడులతో కలిగితే వేళ కానీ మన ఒకటి మందిన ఆత్మకు సావిత్తదిల్లే మరి యేసు ప్రభు నమ్ముతారు మరి పరలోక మరి బెస్క బతికిని వారు మంతారు జర యేసు ప్రభు మరి మున్నేకెత్తాం మరి బైబిల్తో రాసిమిందే మరి పాపం వలన వచ్చే జీతం మరణం మీద రాసిమింది. పాపం వలన మరి బాత జీతం అత్తలే సావుదినది వత్త కానీ యేసు ప్రభుని తోరింపినే మరి నిత్య జీవం ఇదికి మరి బెస్కెట్కి మందన బతుకు మరి వత్తటికే మరి రోమపత్రిక 6:23 మరి వచ్చిన మరి రాసికే మున్నే రాసి మిందే మరి యేసుక్రీస్తుని మరి గిరుడు త్యాత్తో అనేది దాని బేసి మనాడు ఉడుకు మరి డొల్లి అత్త తర్వాత కూడా మనకి ఒక జీవితం ఏంది మనకు అర్థం అవుతుంది. మరి అలాంటి గొప్ప జీవితం తిని యాందనానికి
మరి ఒకటి మార్గం ఏంది అది బాధ్యతకు మరి యేసుక్రీస్తునగా వాసి మనడు మన పాప ఒప్పుకొచ్చి దేవుడిగా మనం నమ్మటమే మన పని. తర్వాత మనడు కూడా ఆ యొక్క మరి మరి సావు నుంచి మనడు తేదీ మనడు బెస్కెట్కి మందని బతికిన మనడు మరి ఏంతితాడు. ఆ యొక్క బెస్కెట్ మందని బతికిన మన యాందనానికి మన బాత్తం ఎత్తుకు మన పాప ఒప్పుకుంటమే మరి యేసుక్రీస్తునకు మనడు వాదటమే. మరి యేసు ప్రభుకి ఎత్తాడుగా నన్నే డొల్లి ఎత్తను తేదీసి వరకు పానం మీద నోడు నా పూర నమ్మకం తాసులను డొల్లి ఎత్కన్నా మరి బతికితో బతికి మంచి నా పొర నమ్మకం తాసని పతివాడు బెస్కెట్కి డొల్లకుండా మనతో ఈ నమ్మకం నీకు మిందే ఇంజరే ఆ రోజు తాకుతో దేవుడు న్యాండ కూడా తలపను. మరి బెస్కెట్కి డొల్లకుండా నా పొర నమ్మకం దాస్తున్న బెస్కెట్ డొల్లకుండా మనతో ఇంజరే యేసులోకి వచ్చను. మరి అలాంటి నమ్మకం నీకు మిందే, ఆ నిరీక్షణ అలాంటి విశ్వాసం నీకు మిందే మతకు మంచిది. ఇల్లు పోతే నేండే యేసు ప్రభు నెగవా పరిత్కు యేసు ప్రభు ఆ సావిని గెలుస్తా దేవుడిని కూడా మీరు ఓని సమర్థం కన ఆ సమర్థం కావాలి వాడతారు కానీ ఆ కావాలి మంది వెళ్ళారు. ఒక పెద్ద రాయి వాడతారు కానీ ఆ 10 మంది రాయి ఇల్లే వానికి చాలా గుడాబాత ఉత్తురు కానీ ఆ గుడా కూడా వారిని మరి ఆపాదిల్ల ఉండు మరి సావరించి ఉండు గిరిడు తేదీ మీద ఉండు పరిత్కోండు మరి గొప్ప దేవుడు ఉండే, నిజమత దేవుడు ఉండే, మరి సృష్టికర్త ఉండే, మరి నీనంతంతో దేవుడు ఉండే, మరి నీనంత తింగి మనకి పానమిత దేవుడు ఉండే ఆ దేవుడే ఈ లోకದ డిగివాసి ఉండి నీ శంక నా శంక పానమిత్తో తర్వాత వాడు గిరిడు తేత దేవుడిని కూడా విను తర్వాత మరి చాలామంది కోడు మరి వేడకత్తో మరి వాడు మరి బేన వేడకత్తున్న అవన్నీ విషయం వాడు తర్వాత ఓడుకడ కాబట్టి యేసుక్రీస్తు మరి తేత్త కాబట్టి మన కొత్త లాభం బాధ్యతకు మనకు కూడా మరి మరి మన డొల్లి ఎత్తపోయా మనకు కూడా ఇంకో కొత్త జీవితం నిందించరే మనకు అర్థమవుతుంది. దాని తర్వాత యేసు ప్రభు మరి పాపతని గెలిచి మనం తర్వాత సావినోని గెలిచి మనం మరి సైతాన్తినోని గెలిచి మనం నరకమిందని జాగ్రత్తను గెలిచి మనం కాబట్టి నిమ్మనన్న కూడా వాటన్నింటిని మనడు మరి జయించవాలి. వాటిని నిమ్మనన్న జయించి మరి యేసుక్రీస్తు లేక మనడు జీవించవాలి. అసకే మరి యేసు ప్రభు మరి పిచ్చో మరి సంతోషిస్తాం కాబట్టి మరి యేసు ప్రభు తేదీమినా కాబట్టి మరి అలాంటి తేత్త దేవుని మరి నిజమత దేవుటిని మనం నమ్మకడు మరి బెస్కడు కోని నమ్మకం తాసి మరి మున్నడు దక్కడు. దేవుడు ఈ మాట దీవిస్తూ మరి దేవుడికి వందనాకు నన్ను ప్రాంతంగా నన్ను ముగిస్తాను. దేవా నీకు బెచ్చుకో వందనాకు దేవా నిమ్మ కెత్తడిగానైనా నిమ్మ తేదీ మీద నీకు వందనాకు దేవా మరి బెచ్చో గొప్ప దేవుటిని దేవా నిమ్మ నీకు వందనాకు సామిని గెలుస్తా దేవుటిని నిమ్మ ఇంతవరకు నైనా ఈ ప్రపంచದ బేనో గెలిచి ఇల్లు నేను ఇలా అందరు సమాధి మూసి వాటి మీద దేవా కానీ నీ సమాధి తెరిచి మీద దేవా ఖాళీ సమాధి దేవా న్యాటికి కూడా నీకు వందనాకు నేను కెత్తాడిగానైనా 3 రోజులు గిరిడి తెత్తిని వాళ్ళకే మరి సాగు తర్వాత కూడా మాకు ఒక కొత్త జీవితం ఎందించరే మాకు తోపిస్తుందేవా నీకు వందనాకు మరి పాపతిని నిమ ఆ పాపం ఇందాన్ని నిమ జయిసి మినేన్ వాళ్ళకే ఆ సావు ఇందాన్ని నిమ జయిసి మినేన్ సైతాన్ని నేను జయిసి మినేన్ దేవా నీకు వందనాకు నరకం తిని కూడా మేము జయిసి మినేన్ దేవా నీకు వందనాకు వాళ్ళకే మాకు బెస్కెట్ మందని బతుకు నేను మాకు ఎత్తి నీకు వందనాకు నీ పొర నమ్మకం తాసనానికి విశ్వాసం తాసనానికి దేవా వాళ్ళకే అవే మాట మామ మరి వేరే వారికి చాలామందికి మా బోధించడానికి నైనా మంచి గొప్ప రుజువు మాకు రుజువుగా నిమ్మ మీనిందేవా నీకు వందనాకు డొల్లి ఎత్తోని తీసిన నన్నేం జరి నిమ్కి అత్తిందేవా నేను ఇచ్చే గొప్ప దేవుటి దేవా మమ్మల్ని నమ్మనం నిమ్మే మరి గొప్ప దేవుటి ఇంజన్ మమ్మల్ని నమ్మనం దేవా వందనాకు దేవా మరి బెన్రాత్కు మరి కొత్తగా మరి మొట్టమొదటిసారి ఊండరు దేవా వారు తెలుసుకుండవాలి
ಬಾಧ್ಯತೆ మరి ಯೇಸು ಪ್ರಭೆ దేవుడిని ಜರೆ ఓడు మరి అందరు శాంక ఉంటుంది అని గిరిడు తేత దేవుడిని కూడా మినవించారు వాళ్ళు తెలుసుకుంటే వాళ్ళు దేవా ఉంది నాకు వాళ్ళకి మరి ఈ వెండరి లైవ్ ప్రోగ్రామ్ నీకు 5 కప్ వేసినాను దేవా. దేవా చాలామంది ఊడి మరి రచన పొందడానికి సాయంత్రంగా దేవా మరి ఊడితో అందరూ నీకు 5 కప్ ఎగిసి ప్రార్థన యేసు పేరుతోనా దేవా ఆమేన్. మీ అందరికి వందనాకు మరి దేవుడు మేము దీవిస్తాం.